এখন হাফিজুর ভাই ও দেখো কার্পেট কন্ট্যাক্ট রাখিয়া যাইতরা শুন। হাফিজুর ভাই, কতর মাঝে রাখলায়? ইটা আমি স্কোয়ার ফিট হিসাবে করি আর। মানে স্কোয়ার কত করিয়া? 60 টাকা। ইটা গম দি লাগাই না? না, ইটা গম দি লাগাইলে অসুবিধা আছে। মানে ফ্ল্যাট আউট করলে আমরা flat affected area না। ফ্ল্যাট আউট করলে বাদে উঠাইতে পারতাম না, তখন নষ্ট অই যাইবো। ও, মানে ওলা জল দিয়া মানে বাদে উপরে ওখান ফালাই দিলে? ফালাই দিলে বাদে ফিটিং অই যাইবো। ইটা আমরা অন্য সিস্টেম করে, মানে 1 ফুটা মানে ফুলা আছে সব। মানে ইটা মানে কার্পেট নিজে আনিয়া লাগাইয়া দেউনি ওলা না কিতা? ও কেউ কেউ নিজে আনিয়া কয় আর কেউ কেউ তারা নিজে আনে। আমরা নিজে আনতে একটা কোয়ালিটিটা চাইয়া আনি আর কি। কোয়ালিটিটা চাইয়া আনলে ভালা, কার্পেট ফুলে না। ও তো দুই কোয়ালিটি, দুই কোয়ালিটি খাইছে কত না। ফুলে না আর কি। আর এগুর রেট কিলা, এগু যেগু মার দেয়? 250। মানে ওগুলা পাথর হলো না, এগু মানে উল্টা মনে হয়, এগু তোরা তাও করো না, তারা দেখাই না। গ্রেনেড আর কি। গ্রেনেড। ওহো। গ্রেনেড কার্পেট এগুলো। Grenade, grenade. Nylon না? লাইলন। জলদি নষ্ট হইতো না। হোয়াইট গ্রেনেড আর কি। রেড গ্রেনেড না। তেন্তে কেউ কইলে কয় যদি মাল আনি লাগাই দিলেও দিবায়। ও, দিতে আর পারে। তারা আনিয়া দিলেও লাগাই দিবায়। দিতে পারে। মাল আনি দিলে তো মনে করো 70 টাকা হইতো। মনে করো এখন যদি ইয়ে হয়, ও, আমি যদি কই আমার মাল আছে লাগাই দেও, কত করিয়া? ও তো 60 টাকা। হ্যাঁ? 60 টাকা। স্কোয়ার? তো রেট বেশি অই যার। রেট বেশি অই যার। একদিনে তিন চাইর রুম করতে পারবায়। তো কম দিয়ে করাইবা, করাইতে যে করবা, ও তো কমে পাইলে ভালা। ওলান না। 60 টাকা, 8 টাকা পাইবা, অসুবিধা নাই। 1 টাকায় পাইবা, এটা পাওয়া যায়। ও, আচ্ছা। হাসান শেয়ার নি না তারে আজিরা দিবায়? না, আমরা একলা একটা শেয়ারে করি কাম। ও। অজিরা করি আমার কাছে কোনো শব্দ নাই। আমি আজিরা করি কোনো শব্দ নাই। নাই নি। আচ্ছা। আচ্ছা, তে বন্ধুরা দেখছইন তো, ও কার্পেট বিছানি। তে তারারে ও বলা যে দিও। কন্ট্যাক্ট কইলে তারারে ডাকিও, হ্যাঁ? হাসান ভাইরেও ডাকিতে পারবায়, হাফিজুর ভাইরেও ডাকিতে পারবায়। ডাকিয়া।